హాయ్. హాయ్. బర్త్డేకి ఏమి ఇస్తావు గిఫ్ట్? మొన్న మ్యారేజ్ డేకి ఇచ్చేసాను కదా అంతా. ఇంకేముంది? అది మ్యారేజ్ డే. అది మ్యారేజ్ డే బర్త్డే ఒకటే కదా. మ్యారేజ్ డే బర్త్డే ఎలాగవుతుంది? ఒకటి ఓన్లీ 1 month 2 months కదా డిఫరెన్స్. పుట్టినప్పుడు మ్యారేజ్ చేసుకుంటారు ఎవరైనా? పుట్టినప్పుడు మ్యారేజ్ చేసుకున్న తర్వాత పుట్టిన తర్వాత మ్యారేజ్ చేసుకుంటారు కదా. మరి ఇప్పుడు పుట్టినందుకు నువ్వు ఫస్ట్ ఇవ్వాలి కదా. నేను పుట్టానంటే నువ్వు మ్యారేజ్ చేసుకున్నావు కదా నన్ను. నువ్వు పుట్టినప్పుడు నేను చూడలేదు కాబట్టి, మ్యారేజ్ చేసుకున్నప్పుడు నేను చూసాను కాబట్టి మ్యారేజ్కి ఇచ్చాను. అది ఎలాగవుతుంది? అదంతే. నేను పుట్టి ఇంత పెద్దదాన్ని అవ్వకపోతే నువ్వు నన్ను ఎలా మ్యారేజ్ చేసుకుంటావు? పుట్టి ఇంత పెద్ద అయ్యాయి కాబట్టి నేను మ్యారేజ్ చేసుకుని నాకు గిఫ్ట్ ఇచ్చాను. అయితే మ్యారేజ్ నీకు ఇంపార్టెంట్, బర్త్డే ఇంపార్టెంట్ కదా? లేదు, ఎందుకంటే నువ్వు పుట్టాడో నాకు తెలియదు. మీ అమ్మలు కూడా నాకు చెప్పలేదు పుట్టేవాళ్ళు. ఏంటి నేను పుట్టడం నీకు తెలీదా? తెలియదు. నువ్వు రేపు నేను కూడా తెలియదని అన్నస్తావా? నువ్వు తెలుసు, ఎప్పుడు పెళ్లి అయిన తర్వాత నువ్వు తెలుసు. పెళ్ళప్పుడు నాకు మీ అమ్మలు కూడా నాకు ఇంటిమేషన్ ఇవ్వలేదు, నోటిఫికేషన్ ఇవ్వలేదు నేను పుట్టాను అని.